新北市立莺歌陶瓷博物馆与西班牙国立陶瓷博物馆联合举办台湾彩绘陶瓷艺术展，并且在这一次的合作过程当中是签署了文化合作协约书，缔结成为姐妹馆。博物馆的所在地瓦伦西亚就是以陶器闻名的文化城市，所以借由这一次的陶艺展，不只是促进了两国的文化交流，更为台湾的陶瓷文化写下了历史的新页。繁复华丽的洛可可风格建筑，这里是位于西班牙第三大城瓦伦西亚的西班牙国立陶瓷博物馆，也是观光客必定造访的景点。室内大大的海报宣传着台湾特展，展场内各式陶器与瓷器错落摆放，有些镶金熠熠生辉，有些彩绘缤纷活泼，让人目不暇接。新北市立莺歌陶瓷博物馆与西班牙国立陶瓷博物馆主办，新北市政府驻西班牙代表处及西班牙教育文化及体育部协办的文化之光辉台湾彩绘陶瓷艺术展，在瓦伦西亚西班牙国立陶瓷博物馆举行为期两个多月的特展。这次展览新北市立莺歌陶瓷博物馆精选87件作品，不远千里送到西班牙，要向西班牙主流社会介绍台湾彩绘陶的早期发展和当代艺术陶的蓬勃多样性。展览分为早期彩绘、仿古工艺、艺术彩绘和现代陶艺四个主题。正值旅游旺季，展场中人潮不断，喜好陶艺的民众都前来欣赏来自台湾细致的陶瓷艺术。Traveled so long way to here to Spain Valencia, and I'm not local. I'm also just visiting here, and I'm astonished from what I'm seeing and.I'm really happy I'm here. Es un placer estar aquí en Valencia, en el Museo de Cerámica, admirando estas increíbles piezas de cerámica taiwanesa, en donde se ve el esplendor del pasado, pero con la belleza del presente. Es increíble el diseño, la meticulosidad, el trabajo del color. Es una fusión de pasado y presente en el día de hoy.Estamos admirados con mis amigos del trabajo, de la filigrana, de la naturaleza. Estoy realmente súper feliz. Me está llenando mi alma. 参观的民众与漂亮多彩的陶器合影，更多是携家带眷引领孩子们欣赏来自台湾的彩陶。大家对精致又富创意的作品细细品味与研究，无论是精美的彩绘花器，或者是朴质平实的原色杯盘，都加深欧洲民众对台湾彩绘陶艺的认识。台湾博物馆的收藏品首次在西班牙国家级的博物馆展出，对于宣扬台湾的文化艺术深具意义，也成功促进国际交流。台湾宏观电视张以立，西班牙瓦伦西亚采访报道。